ง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย และสถานีวิทยุท้องถิ่นจังหวัดเจียงใหม่ คลื่นพระพุทธศาสนาและจริยธรรม FM 96 เมกะเฮิรตซ์ ดำเนินรายการโดยอาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ ก็จะได้นำเสียงธรรมะแบบปื๊นบ้านล้านนามาปบมาปะ ป้อออกแม่ออกศรัทธาญาติโยม เวลาขณะนี้ขวายนักแก่เน่อ ใผยังบ่ตื่นบ่ลุกก็ตื่นกั๋นได้ลุกกั๋นได้แล้ว ตะคืนฝนฟ้าตกลงมา ก็สร้างความจุ่มเย็น เจ๊านี้ก็คงจะยังมีอยู่ แต่ตี้วัดวังสิงห์คำนี้เงียบไปละ หยุดไปละ ก็ดังตี้เกยเล่าเกยบอกเนาะ ความเปลี่ยนแปลงของธรรมชาติ ความเปลี่ยนแปลงของโลก ไปต๋ามสภาวะก๋ารณ์ ฝนตกเดือนยี่ ฝนตกเดือนสามเดือนสี่ กู้เตื้อนี่ เปิ้นจะไปต๋ามฤดูของเปิ้น ฤดูฝน ฤดูฮ้อน ฤดูหนาว แต่บ่าเดี่ยวนี้วันนึ่งก็มีสองสามฤดูก่อน ก็เป๋นห่วงดูแลสุขภาพกั๋นตวยเน่อ ก็ปะกั๋นวันนี้ญาติโยมตังหลาย ก่อนตี้เฮาจะได้อู้ได้เอ่ยได้จ๋ากั๋นนั้น ก็ฟังน้ำฟังธรรมกั๋นเหียก่อนเนาะ ฟังน้ำฟังธรรม เอาสาระประโยชนะ แล้วต๊ายรายก๋านก็ก้อยมาอู้มาจ๋า มาอู้มาเอ่ยกั๋น ก่อนตี้จะเตสน์ธรรมก็ฝากอนุโมทนากับญาติโยมเน่อ โดยตางคณะสงฆ์เปิ้นมีก๋านสอบธรรมสนามหลวงทั่วราชอาณาจักร คือทั่วประเทศ วันนี้เป๋นวันสุดท้ายของก๋านสอบธรรม แต่ละจุดแต่ละตี้เปิ้นรวมกั๋นสอบนักธรรมโท นักธรรมเอก ก็ตี้เจียงใหม่เฮานี้ก็มีสนามสอบอยู่ตี้วัดพระสิงห์ วัดพระธาตุเจ้าศรีจอมตอง หรือว่าวัดพระธาตุศรีจอมตอง แล้วก็ตางเหนือก็จะมีโซนตี้วัดตาดตอน ถ้าจ๋ำบ่ผิดเนาะ อาจจะมีสามสนามสอบ ต้านผู้ใดจะไปร่วมถวายน้ำปานะ ถวายอาหารเพล พระสงฆ์องค์ข้าเจ้า ลูกพระลูกเณร ก็ไปได้เนาะ วันนี้สุดท้ายละ สอบมาได้ 4 วัน ตั้งแต่เดือนยี่แฮม 2 ค่ำ ตั้งแต่วันตี้ 2 เป๋นต้นมา ก็มาเถิงวันนี้ เอาละ บ่หื้อเสียเวลา เจิญจวนญาติโยมศรัทธาเฮาฟังน้ำฟังธรรมกั๋นตอนเนาะ มณีจันตะกุมารไขแสง เตสน์จบไปได้พุง จากนั้นก็ห่างลาหาย เพราะว่าถ้าไปตรงวันปุธ ไปตรงกับวันเสาร์ ก็ต้องเปลี่ยนเรื่อง บางเตื้อก็สลับสับเปลี่ยน บ่ตันลืมไปก็มีเนาะ ต้องขอสูมาอภัยตวย มณีจันตะกุมารไขแสง ก็ลำดับมาเถิงยัง ต๋อนนี้โพธิสัตว์เจ้า มณีจันตะกุมาร หรือว่ามณีจันทร์ ได้เกิดออกมาแล้ว เกิดออกมาได้บ่เมินบ่นาน ป้อก็ต๋าย ป้อต๋ายไป แม่ก็เลี้ยงจ๋นใหญ่หน้ากล้าบานขึ้นมา อายุได้ 10 กว่าปี๋ ก็หันว่าควรจะมีกู้มีกิม เปื้อตี้จะได้สืบบ้านแตนเมือง แม่กองแสงก็เลยหื้อปกเป่าข่าวสาร หื้อนำเอาแม่ญิงมา เปื้อตี้จะหื้อมณีจันตะกุมารเลือก ปรากฏว่าเลือกบ่ได้ บ่ถูกใจ๋สักคน ก็เลยจะขอล่ำลาแม่ เปื้อไปเซาะหากู้หากิมตวย ไปเซาะแสวงหาประสบการณ์ แสวงหาวิชาความฮู้ตวย เปื้อตี้จะได้เอามาใจ๊ในก๋านปกครองบ้านปกครองเมือง ก็เลยขอลาแม่ แม่ก็บ่ค่อยหื้อไป ในต๋อนตี้แล้ว คือต๋อนตี้สองของผูกตี้นึ่ง จบลงไป วันนี้ก็มาฟังกั๋นต่อในผูกถ้วนตี้สอง ต๋อนตี้นึ่ง ของมณีจันตะกุมารไขแสง เป๋นลำดับไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะถะมะณีจันตะกุมาโร ราชะเตวิง โรตันตีติสวาติ นาถะ ในกาละนั้น พระเจื้องจันทร์โปธา หันพระมาต๋าร้องร่ำไห้อ่อนวอนใจ๋ใจ๋บ่ปงปัน เจ้ามณีจันทร์หน่อไทยก็ก้มกราบไหว้ปาตาว่า ข้าแด่พระมารดาเป๋นเจ้า บ่ใจ้ข้าลูกเต้าใจ๋แข็ง บ่ฮักเจ้ากองแสงผู้เป๋นแม่ ข้านี้ฮักแต๊เปียงหัวใจ๋ อันว่าสาวนงวัยหนุ่มเนา อันบ่เป๋นเจื้อเงาปาราณสี ก็หากวิเศษดีแต่ว่า แต่บ่เปิงใจ๋ข้าสักคน บ่ควรเตียมต๋นฮ่วมข้างนั่งหลังจ๊างเสวยเมือง พระบุญเรืองเหย มาตุราชจุ่งอนุญาตหื้อข้าไป เสาะแสวงหาเมียเตียมใจ๋ได้แล้ว จักคืนมาสู่แม่แก้วมาต๋า มาพระเตวีฟังกำจ๋า โลเจ้าลูกต้านท่านถูกขอไป นางก็คะนิงใจ๋แล้วเล่าว่า ควรอนุญาตลูกเต้าแก่ ควรอนุญาตเต้าแก่บุตตา เพราะลูกมีผญาอันฉลาด ปอจักอาจฮู้ภัยดี แล้วนางเตวีจอมเงาก็ปึกษาหนุ่มเฒ่าเสนาใน เขาก็ว่าควรหื้อไปแต๊แต๊ เสี่ยงเอาแต่ต๋ามบุญกรรม เตวีได้ยินกำอำมาตย์ก็จึงอนุญาตปงปันว่า ดูรามณีจันทร์หัวใจ๋แม่ กันประสงค์แต๊จักลาไป แม่ก็ต๋ามใจ๋แห่งเจ้า ลูกอย่าได้โศกเศร้ากังวล อย่าลำบากต๋นตุ๊กข์ฮ้าย ศัตรูป้ายหนหนีไกล กันสมหัวใจ๋ใฝ่ข้อง หื้อคืนสู่ห้องปารา มณีจันตาต๋นบุญแผ่ ได้ยินกำแม่หื้อไป มิหอละไทยโจมจื้นแต๊ นบพระเจ้าแม่กราบปาตา ขอแม่ขมาโลดโต้ษ ตี้ได้ล่วงเกินนั้นโสดตุ๊กอัน ตี้มณีจันทร์ได้ประมาทแล้ว เวรสัมปัตติราชบ้านเมือง หื้อนางบุญเรืองผู้เป๋นแม่ แล้วกล่าวแก่มหาเสนา ว่าดูรามหาอำมาตย์ อันว่าสัมปัตติราชเมืองปารา ต้านจุ่งฮักษาไว้หื้อมั่นเหมือนแต่ก่อนนั้นตุ๊กประก๋าน อย่าหื้อข้าศึกหาญเมืองอื่นเข้ามาลื่นทำลาย เสนาตังหลายอภิวาทไหว้ว่า ข้าแด่พระบาทไท้ภูธร อย่าห่วงพระนครแหล่งลา ขอหื้อพระเจ้าฟ้าจุ่งสวัสดี ศัตรูนี้หายจากลาละ ลาภะมากเกิดมีมา แล้วเจ้ากุมมาลากราบพระบาทมาตุราชนางกองแสง แล้วก็จัดแจ๋งแต่งเนื้อนุ่งผ้าเสื้อขัดดาบสรีกัญชัย ต้ามกลางเสนาในอำมาตย์เกิบรองบาทใส่มั่นขัน เจ้ามณีจันทร์หน่อเต้าเรียกยังบ่าวแปดคนมา ห้างหาบยังดา ห้างหาบดาเข้าใต้สำหรับเอาไว้กิ๋นตางออกจากเมืองขวางเขตฮ้อง เบนนาล่องหนตักขินา คือติสาฝ่ายใต้ ต๋ามหมอบอกไว้ตวยไป ปางเมื่อเจ้ามณีจันทร์หนีจาก คนเป๋นอันมากฮู้ข่าวสาร ก็โตมนาอาก๋านร้องร่ำไห้เหงา เงียบไขว้ตังเมือง ส่วนพระบุญเรืองหน่อเต้ากับตังบ่าวแปดคนจาย เจ้าเอาก๋ามกุลเป๋นนายเป๋นใหญ่ เลยละไว้ยังมาต๋าละตังวงศา อำมาตย์ละตังผาสาทเวียงใจ๋ มุ่งสู่ดงไพรป่าไม้ ปากั๋นเตียวไต่ได้หลายเวลา วันนึ่งเจ้าก็จะบอกกล่าวสอนยังบ่าวแปดคนจาย ว่าเฮาตังหลายตุ๊กผู้หล่อนได้ฮู้ได้หันอันใด ในก๋างดงไพรป่าไม้ เป๋นต้นว่าหันศาลาใหญ่และอาหารอันหอมหวานมากตังไว้ อย่านับได้หยุบเอา เหตุใดเฮาจึงว่าอั้น เพราะสิ่งเหล่านั้นเกิดเป๋นมีโดยยักขินีผีเสื้อป่าอันแสวงล่าหาอาหาร ย่อมบันดาลหื้อเป๋นได้ ลางเตื้อเนรมิตเป๋นอิทธิรูปร่างงามดี แต่เล่าจุ่งอย่าเข้าไปหา มันเป๋นมายายักษ์แต่ง ย่อมมีตุ๊กแห่งในดง สูอย่าหลงอำนาจยักษ์ จักได้เป๋นภักษามาร ต๋ายพรากจากกั๋นโดยง่าย กลัวเกิดเหตุฮ้ายแก่สู หื้อพิจารณาดูโดยถี่ จึงจักเป๋นตี้สุขเกษมสาร มณีจันทะกุมารสอนสั่งไว้ แม่นเฮาได้ไปเถิงเมืองใด อย่าจะใค่ว่าเฮาเป๋นเจ้า หื้อเรียกเสมอพงศ์เผ่าญาติกา จักเรียกปี้อ้ายนั้นกาก็ได้ ในเมื่อหน่อไท้ไต่เตียวตาง ดาวดงขวางเขตป่าไปตังหน้าฝ่าดงรี ยังมียักขินี ต๋นนึ่งเล่ามันอยู่เฝ้าป่าดงตัน มันเล็งหันมหาสัตว์เจ้ากับหมู่ไต่เต้าเตียวมา ก็จินตนากึ๊ดอยู่ว่าเขาบ่ฮู้อันใด เข้ามาตี้อาศัยกูเล่า กูก็จักลมเล้าเข้าอำนาจตัณหา แล้วจักกิ๋นเป๋นภักษาเลี้ยงต๊องต๋ามใฝ่ห้องผาถนา มันก็มาเนรมิตศาลา หลังใหญ่ประดับตกแต่งไว้งามต๋า มีเสื่อสาดอาสนะปูลาดแต้นจองสะอาด ผ้าปูปูนดีดูดีผ่อ ตังน้ำหม้อใส ใส่น้ำใส่อาหารได้มีพร้อม กัณฑะหอม กัณฑะล้อมหอมจวนจาน เนรมิตตั๋วมันเป๋นสาวน้อย งามเรียบร้อยดังเตวดา ยืนอยู่หน้าศาลาขับร้องเสียงม่วนก้องกล่อมวอนหู เป๋นตี้น่าดูน่าผ่อ ยามนั้นหนอเจ้ามณีจันทร์กับหมู่พายผันมาฮอด มันก็เรียกเจิญจอดศาลา สำแดงมายาต๋าจื้น หื้อเจ้าหุ่มหื่นตัณหา ว่าเจิญมาอยู่ศาลายังจอด อิดหิวหอดตังใคร่ ใคร่กิ๋นอันใดมีพร้อม จักยกยื่นน้อมปันได้ แม่นตั๋วองค์ใจ๋ใคร่เกี่ยวข้อง เกี่ยวกอดน้องด้วยกามกุณ น้องก็บ่โหนหุนต๋ามอยาก น้องนี้หากบ่บิดผัน เจ้ามณีจันทร์หันแล้วก็บอกแก่บ่าวแก้วคนใจ๋ หื้อเร่งผันผายสวะไว้ อย่าได้เข้าใก้ยักขินี เร่งเตียวหนีไปตังหน้า บ่หยุดอยู่ท่ารอหน ยามนั้นบ่าวสามคนแห่งเจ้าใจ๋ตกเข้าอำนาจตัณหา สัตตา สัตว์สายต๋าเยี่ยมผ่องามแต๊หนอยักขินี เป๋นห้างนารีผิวผ่อง คิ้วก้อมก่องต๋ามัน ลืมกำมณีจันทร์เจ้าว่า เอิ้นบอกเจ้าฟ้าว่าองค์จาย ข้าเจ็บต๊องหลาย แต่เล่าเจิญพระเป๋นเจ้าไปอ่อน ขอยั้งนอนพักผ่อน หื้อหายเจ็บก่อนแล้วจักตวยไป แล้วทะลิเจ็บเหลือใจ๋ปวดกิ่ว แป๋งหน้านิ้วค่ำควรครอง นอนอยู่ฮิมตางตี้หั้น ผู้นึ่งนั้นก็อ้างว่าเจ็บหัว ปวดไปตังตั๋วเร่าร้อน ขอยั้งเสียก่อนหื้อหาย คนนึ่งว่าเป๋นไข้หลายพยาธิ ลมแล่นไล่ตั้งแต่งนาย เจิญพระองค์ไปก่อนแน่ หมู่ตู๋ข้าจักตวยต๋ามหลัง เจ้าได้ฟังกำเขากล่าว ก็เข้าใจ๋เผาตันตี ว่าอำนาจยักขินีเขกข่ม ใค่เล่นบ่มกามกุณ ต๋ามบาปต๋ามบุญเขาสร้าง เจ้าบ่จ้างจักจา เขานึกว่าเตวตางามแง่ มานั่งเฝ้าแก่ศาลา นางยักษ์หันเข้ามาสามผู้ ก็เจิญเข้าสู่ภายใน หื้ออิ่มต๋ามใจ๋มักใฝ่ นางยักษ์ใหญ่ผ่อนยอมต๋าม อิ่มโดยปัญจกามกุณตังห้า แล้วก็ฆ่าเขาสามจาย หื้อเสี้ยงจีวิตต๋ายขาดแห้ง แล้วก็หักแข้งหักขา กิ๋นเป๋นภักษาเลี้ยงไส้ นางยักษ์ใหญ่ยังบ่ปอ มันกึ๊ดว่ายังหลอเหลือแถมห้า มันก็เหาะลัดนาไปลอหา เนรมิตศาลาหลังใหญ่ไว้ตี้ไก๋หนตาง ใหญ่กว่าปางก่อนกี้ อุดมเต๋มตี้จุอันอัน เนรมิตตั๋วมันเป๋นสาวน้อยงามจื้นจ้อยโสภิตา งามกว่าเก่านั้นนาห้าเต้า ยืนอยู่เฝ้าศาลาไล ขับเสียงใสแอ่นฟ้อนแอ่วองอ่อนปานเหลา เป๋นตี้ละเมาใจ๋มาก ตุกตี้สะพากเรื่อเรืองเหลือง พระจอมเมืองกับจายบ่าวผดรอดดาวศาลา บ่าวผู้นึ่งนาหันแล้ว ก็จมจื้นแผ้วเหลือใจ๋ ตกอยู่ในบ่วงบาตร คืออำนาจกามกุล บ่อาจจักหุนอยู่ได้ ใจ๋ฮ้อนไหม้ปานไฟ และยังเข้าใจ๋ว่าสามเปื้อนจักดันดาวเถื่อนตวยมา ก็กึ๊ดหาอุบายบอกจุกล่าวหลอกมณีจันทร์ ว่าเป๋นลมดานอันใหญ่ขึ้นยัดสองไหล่ขัดสองขา ขอย่างหื้อลมลาเสียก่อน จักก้อยส่อนต๋ามไป เจ้าบ่ใค่กำใด บอกกล่าวปาอาปาสี่บ่าวไต่เตียวจร แล้วเจ้าก็สอนเขาตังสี่ว่าดังนี้ ดูรา เฮาปากั๋นมามีเก้า บัดนี้เล่าเหลือห้าคนตวยกั๋น เต้าตี้หันนี้เล่า หมู่สูเจ้าตังหลาย อย่าเอาอย่างจายสี่คนง่าวใบ้ ตกอยู่ใต้อำนาจแห่งตัณหา ต้องเถิงมรณาหมดเสี้ยง เป๋นอาหารเลี้ยงยักขินี เตือนสติดีดังนี้เล่า ก็เร่งไต่เต้าโดยพลัน เมื่อเจ้ามณีจันทร์กับบ่าวเตียวสู่ดาวดวงนา ป๊นวิสัยต๋าแล้วเล่า จายผู้นั้นก็เข้าสู่ศาลา นางยักขาจ๋าอ่อนอ้อย เหมือนดังสาวน้อยบ่เกยจาย สลิดเอียงอายก้มหน้า ดุจจะดังว่าบ่ยอมผาย จายคนนั้นได้ใจ๋ไหลกอดเกี่ยว สมสอดเสียวปัวปัน ด้วยกามราคะอันร้อนรุ่ม จะเจยใจ๋จุ้มเหลือหลาย แล้วยักษ์ผีพรายกลายเปตนาเร่งเร็วเร่งฆ่าจายนั้นต๋าย กิ๋นจิ๊นจายผู้นั้นเล่า ยังบ่อิ่มเติกเต้าเปียงปอ ไปก็เหาะไปรอตังหน้า เนรมิตท่าศาลาไลงามเหลือใจ๋ น่าอยู่ของกิ๋นจุอันมี จอมธานีหน่อเนาเตียวไต่เต้ามาจับ ได้ยินเสียงขับเสียงจ๊อย หวานจ้อยจ้อยม่วนวอนหู เจ้าก็บ่ดูบ่ผ่อ บ่ไหว้หน้าล่อสักอัน เร่งผายพันเตียวไต่มา ยักษ์ใหญ่โม นางยักษ์ใหญ่หมดวิสัย บ่จางเยียะสันใดแก่เจ้า มันก็ปอกเต้าขึ้นดง ส่วนว่าองค์หน่อเต้า ก็ปาบ่าวสี่คนไป หันหนตางไก๋ยาวยาก เป๋นตี้ลำบากเหลือหลาย แรดจ๊างเสือสัตว์ป่า แอ่วสอดล่าหากิ๋น ต๋าไต่ต๋ามดินเหนือฮ้าย เตียวต้องพายไปมา เครือวันนา หนามใน มวลเมฆไหม้ไพรหนา มืดมัวต๋า หมอกกุมมัวสะลุม ทั่วไพรวัน เจ้ามณีจันทร์กับบ่าว ลัดป่าดาวเดินจร ค่ำในนอนตี้หั้น สองเดือนนั้นล่วงเลยไป เข้าเขตในแว่นแคว้นผืนภาคแผ่นเมืองกาสี เป๋นธานีเมืองใหญ่จ๋ำเริญไขว้สถาน ข้าวป๋าอาหารนักล้ำ มีต้าน้ำราบเปียงงาม นิคมกามเขตขอก แผวบ้านนอกจ๋ำเริญ เป๋นตี้สักเสริญอวดอู้ มีศาลาอยู่ต๋ามมักกา เปื้อคนไปมายังจอด เจ้ามณีจันทร์รอดเมืองกาสี หันศาลาดีอยู่หัวกาด ติดประตู๋ราชเวียงไจ ก็เข้าไปอยู่อาศัยอยู่หั้นยังจอด มันคราวนาน เจ้ากึ๊ดเถิงก๋านจักเลี้ยงต๊อง จักหากิ๋นโดยล่องลายใด เจ้าเป๋นผู้มีวิสัยฉลาด อาจสามารถหยิบสอยไม้ เป๋นลวงลายใดก็ได้ ปอขายเลี้ยงไส้เป๋นวัน เจ้ามณีจันทร์แสง เจ้ามณีจันทร์แซ่ร้อย โสนสอดสอยสอยไหม ใผคนใด ใผคนใดหันใส่สีมือหน่อไทยโปธัน ก็อัศจรรย์ใจ๋หลาก คนเป๋นอันมากเปิงปอ ปากั๋นมาขอหน่อไทย ปากแซ่ไห้สอยไหม ต๋ามดั่งใจ๋ใฝ่อ้าง ได้ก้าจ้างเลี้ยงตั๋วตนกับบ่าวสี่คนกู้เฝ้า ตั้งแต่นั้นเล่ามณีจันทร์ ก็เป๋นตี้ฮู้จักกั๋นไปไขว้ในเมืองใหญ่กาสี กาละนั้นก็ยังมีญิงสองผู้ เขาเป๋นกู้สหายกั๋น จื้อนางเกสีและนางจันตาว่าอั้น มีวันนึ่งนั้น นางตังสองแอ่วน้ำนองไปหันใส่ยังต้อนไม้ไหลลอยมา นางจันตาว่าจักเอาต้อนไม้ นางเกสีกล่าวไว้ว่าอันใด มีอยู่ในต้อนไม้หั้น สิ่งอันนั้นเป๋นของมัน แล้วก็จวนกั๋นดึงเอาต้อนไม้เข้ามาใก้ยังต๋น ก็ก๋ายเป๋นคนจายผู้นึ่งเล่า ก๋ำลังหนุ่มเหน้า แล้วลามรูปโฉมงามสะอาด สองนางนาฏก็จิงกั๋นเอา เป๋นผัวของเขาอยู่ใจ๋ใจ๋ นางจันตาว่ากูลางได้เป๋นสามี นางเกสีว่าบ่ได้ มึงว่าจักเอาต้อนไม้กำหัวเตียง กูว่าสิ่งใดมีในต้อนไม้ กูลางได้เป๋นสามิกา เขากั๋นไปมาอยู่ใจ๋ใจ๋ นางเกสีกึ๊ดได้ว่าคนจายยังป่วยก๋าย ยังป่วยก๋ายบ่มีผ้า มันก็ฟั่งปอกนาคืนเกหา เปื้อเอาเสื้อผ้ามาหื้อนุ่งห่อ จายนั้นหนอโดยพลัน โดยปราณนางจันตาหันดังอั้น บ่มีภัยเกิดกั๋นขัดขวาง ตั๋วแห่งนางก็เข้ากอดสูบสวนสอดโดยตัณหา เสพกามากับจายนั้นตัดตี้หั้นหนอปอดีก็มีหั้นแลนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา มณีจันตะกุมารไขแสง ผูกถ้วนตี้สอง ต๋อนตี้นึ่ง ก็บังคมสมเร็จเสด็จ ญาติโยมสาธุชนต้านตังหลาย ได้สดับตรับฟังพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องมณีจันตะกุมารไขแสง ผูกถ้วนตี้สอง ซึ่งธรรมเตสนาเรื่องนี้นะ ต้านอาจ๋ารย์วัดผาขาว ได้มอบถวาย เอามาเตสน์เตสนาหื้อกับญาติโยมตังหลายได้ฮับฟังกั๋น ก็ได้มาเถิงผูกตี้สอง ต๋อนตี้นึ่ง อาจ๋ารย์มหาสกุล มหาวิโร เปิ้นถวายมา ตุ๊ลุงเอาไปเตสน์เน่อ ก็ฉลองศรัทธา ในเรื่องนี้ญาติโยมตังหลายก่ำลังผูกสอง เนื้อเรื่องก่ำลังม่วนแล้วเน่อ เข้มข้นขึ้นละ ซึ่งต๋อนนี้มณีจันทร์ขออำลาแม่กองแสง แม่ก็ห้ามปรามบ่ใค่หื้อลูกไปไหน หวังจะหื้อลูกสืบบ้านแตนเมือง แต่กึ๊ดไปกึ๊ดมา ก็แล้วแต่กรรมแต่เวร คนเฮาถ้ามีกรรมมีเวร จะใดมันก็ตึงบ่ป๊น แม่ก็เลยอนุญาตโป่งปัน เอ้า เมื่อเป๋นความประสงค์ของลูก จะไปเซาะกู้เซาะกิม ไปเซาะแสวงหาวิชาความฮู้ในถิ่นแดนไก๋ แม่จะห้ามปานใดก็ตึงบ่ได้ บ่ฟัง ก็สุดแล้วแต่ แม่ก็อนุญาต จากนั้นก็เลย มณีจันทร์ก็ขอป้อจ๋าป้อจายสักเจ็ดแปดคน เป๋นลูกหาบ สำหรับหาบเข้าของติดต๋ามไป เมื่อได้ฤกษ์ผานาที ฤกษ์งามยามดี ก็ล่ำลาแม่ ลาเสนาผู้ใหญ่คืนบ้านคืนเมือง ขอหื้อแม่ปกครองแตนไปก่อน จ๋นกว่าได้ต๋ามความประสงค์แล้วก็จะปิ๊กมา ตึงหมู่ตึงมวลก็ปากั๋นดั้นด้นเดินต้าเดินตางไปต๋ามป่าไม้ไพรสณฑ์ ป่าเขาลำเนาไพร ซึ่งมณีจันทร์ก็ได้บอกหื้อกับลูกหาบ หรือเสนาอำมาตย์ตึงแปดคนตี้เป๋นลูกหาบ หาบสัมภาระมา ก็บอกว่า โอ้ หนตางตี้เฮาจะไปนี้เน่อ ต้านตังหลาย มันมีภัยอันตรายก็นัก เพราะฉะนั้น หันอันใดตางหน้าตี้จะไปนี้ จะไปป่อยจิตป่อยใจ๋เน่อ หันศาลาน่าอยู่กา หันแม่ญิงงามกา หันอันใดกาน่ากิ๋นกา จะไปตวยก้าอันกิเลสตัณหาเน่อ ดีบ่ดีจะเป๋นยักษ์กา จะเป๋นทิพยธรกา เป๋นอะหยังบ่ฮู้ เปิ้นจะมาดักกิ๋นแถลงเปตเป๋นนั้นเป๋นนี้ ก็เตื๋อน เปื้อป้องกั๋นภัย จากนั้นก็ปากั๋นเตียวต้าเตียวตางไป ปรากฏว่าเดินไปเดินมาเข้าสู่แดนตี้อยู่ของยักษ์ ยักษ์หันใส่ก็กึ๊ดว่าเป๋นอาหารทิพย์มาละ จะกิ๋นน่ะ ระหว่างยักษ์กับอาหารโอชะก็คือคนนี่มันตึงบ่ถูกกั๋นลอ ก็เลยแถลงเปตเป๋นแม่ญิงงาม แล้วก็เนรมิตปัณณศาลาพร้อมสัมปติเข้าของ พอคณะของมณีจันทร์เตียวผ่านมา นางก็แต่งทะลิเอิ้นจาถาม จวนพักจวนยั้งจวนจอด แต่โพธิสัตว์เจ้ามณีจันทร์ฮู้ว่าเป๋นอะหยัง ก็เลยเตื๋อน แต่คนเฮาถ้ามันเถิงกรรม อย่างเปิ้นว่าเถิงกรรม นั่นก็คือมีลูกหาบ หรือว่าเสนาอำมาตย์เนี่ย สามสี่คนตวยกั๋น หันแม่ญิงงามเกิดกิเลสตัณหาเข้าครอบงำ ทะลิแกล้งบอกไป โอ้ ต้านเจ้า เฮาไปบ่ได้ละ เจ็บต๊อง บิดไปมานี่ อันพ่องก็เจ็บหัวเนี่ย ถ้ากำเดียวคือวอกนักนะ วอกนัก ใค่ย้าง แต่แต๊แล้วใจ๋ปฏิพัทธ์หวังอันกามตัณหากับนางยักษ์ตี้แปลง แถลงเปตปู้น โพธิสัตว์เจ้ามณีจันทร์ก็บอกว่า โอ้ เฮาก็เตื๋อน เฮาก็บอกเนาะ แล้วเดี๋ยวก็กรรมใผกรรมมันเน่อ สุดแล้วแต่ หั้นก็พักจอดนึ่ง เปิ้นก็บ่รอ มณีจันทร์ก็ไปเรื่อยๆ พอมณีจันทร์หลับต๋าไป วอกหมู่นี้หายไปละ หลังหวังจะแคลม หวังจะลูบจะไล้ จะโจม เจยโจมกอดดมเปิ้นน่ะ มณีจันทร์ก็แต่งทริมายาแหหน่อย เอาไปทำมาก็เรียบร้อย กิ๋นเป๋นอาหารไปหมด ยังบ่อิ่ม ตวยไปแหม จะไปเอาแหม โพธิสัตว์เจ้ามณีจันทร์ก็บอกหื้อเสนาอำมาตย์ตังหลายว่า เออ มันบ่ดี อันเนี้ยบ่ใจ้ของตี้จะควรอยู่พักเน่อ ต้องมีเหตุก๋ารณ์หยังสักอย่าง จากนั้นก็ปากั๋นจ่ำอ่าวไป ไปเรื่อยๆ จ๋นรอดป๊นจากเขตแดนยักษ์เข้าสู่เมืองกาสี เข้าสู่เมืองกาสี ซึ่งเป๋นเมืองใหญ่ ก็ได้ไปอยู่ไปพักอยู่ เออ แล้วจะเอาหยังมากิ๋นกั๋น ก็เลยตางโพธิสัตว์เจ้านี่ก็มีฝีมือในด้านถักไหม ถักโสนซอแส้ไหมหมู่เนี่ย ด้วยฝีมืออันประณีต ก็เลยว่า เออ จะเอาเนี่ยมาถักมาย้อม แล้วก็ได้สตางค์มาก็จะเอามาเลี้ยงหมู่เสนาอำมาตย์ตังหลาย ประทังจีวิตกั๋นไป แล้วก็ ณ ตี้หั้นก็ยังมีแม่ญิงสองคน ไปหันใส่ คือเกสีกับจันตา เกสีกับจันตา ก็ไปแอ่ว แต่ว่าไปปะใส่ขอนไม้ ไหลมา ไหลน้ำ น้ำนองเต๊อะ น้ำไหลน้ำมา โอ้ จะเอาต้อนไม้ ตึงสองหันต้อนไม้ ก็ใค่ได้ตึงกู้ ก็เลยมาตกลงกั๋นว่า เออ ถ้าอะหยังมีในขอนไม้หั้น ข้าจะเอา สูเอาไม้ไป เนี่ยครับ พอดีได้ไม้มา มาเปิดปรากฏว่ามีป้อจายอยู่ในหั้น โอ้ รูปร่างก็สวยสดงดงาม เอาล่ะ เกิดนางชิงศึก นางชิงป้อจาย กูก็จะเอา มึงก็จะเอา กึ๊ดไปกึ๊ดมา นางนึ่งก็บอก โอ้ จันตา ก็ว่า โอ้ บ่มีผ้า หวังจะไปเอาผ้า เกสี หวังจะไปเอาผ้ามาหื้อนุ่ง สระบ้านก่อน ตี้ไหนได้ จันตา จันตาลวดเรียบร้อย กอดรถฟัดเหวี่ยงเอา ถ้าเป๋นบ่าเดี่ยวว่าเต็กเม็ก ข่มขืนเอาเป๋นตี้เรียบร้อย เรื่องราวจะเป๋นจาใด ตึงสองจะมาปบมาปะกั๋น จะลู่ป้อจายในต้อนไม้นี้กา หรืออะหยังจะเกิดขึ้น ติดต๋ามถ้าฟังกั๋นในต๋อนตี้สองของผูกสองต๋อนต่อไป ผูกนี้ปริปูรณังไว้แต่เพียงเต้าอี้ก่อนเนาะ โอ้ ม่วนละเน่อ ละบ่ได้ ศรัทธาอาจจะบ่ละ แต่ตุ๊ลุงน่ะจะละ ละหยังตุ๊ลุงก็ยังว่าน่ะ บางเตื้อก็เพลีย อย่างเมื่อเจ๊านี่ โอ้ เพลีย เพราะศาสนกิจช่วงนี้หนาแน่น ญาติโยมตังหลาย ตั้งแต่ก่อน ตั้งแต่กฐินมาแล้วเน่อ ได้ยั้ง กฐินเสร็จวันตี้ 22 เนาะ 23 24 เก็บครอบเก็บครัว แล้วก็เตรียมวันลอยกระทง เดี๋ยวยี่เป็งต่อ วันตี้ 31 วันตี้ 1 กระทง ประเวณียี่เป็ง ประดับตกแต่งวัดวาอาราม อย่างจัดเตรียมสถานตี้เสร็จ เสร็จไปแล้ว เดี๋ยวยี่แฮม 2 ค่ำ วันตี้ 2 ตี้ 3 สอบธรรมแหม ตั้งแต่ช่วงเจ๊าอยู่วัด เผี้ยวหั้นเผี้ยวนี่ ช่วงบ่ายก็ไปคุมสอบ มาจ๋นเถิงวันนี้เป๋นวันสุดท้าย บ่ล่ำได้พักได้ผ่อน แล้วก็แถมอย่างต้องขอสุมาเน่อ ญาติโยมศรัทธาตี้มาปบมาปะ บ่ได้ปบได้ปะตุ๊ลุงก็ต้องขอสุมาอภัย ก็ดังตี้ได้บอกเน่อ ญาติโยมตังหลาย ก็มาเยี่ยมมาเยียนมาแอ่วหาวัดก็ดีใจ๋ละ ใผตี้ไห้ตี้ฮอมหยังไว้ ฝากไว้เต๊อะ ญาติโยมเปิ้นตึงเอาหื้อคนเฒ่าเฝ้าวัด หรือว่าพระเณรอยู่วัด เข้ามาเปิ้นจะ อ้าว หลวงพ่อเปิ้นมาทำบุญ ตุ๊ลุงก็เอามาประกาศหื้อเนาะ ก็อย่างในช่วงนี้ตี้วัดก็ยังอยู่ในโครงก๋านจะปิดทองสารูปพุทธเจ้า ดังตี้ได้บอกไปแต่ก่อน สร้าง หรือว่าศาลา มาพ่องหายพ่อง มาพ่องหายพ่อง เดือดหื้อก็มาเหียกำ ก็ย้างหายไปตางอื่นแหม ก็วันนี้จะติดต๋ามตั๋วแหม ถ้าบ่มาก็คงจะต้องเปลี่ยนละ เพราะว่าจะหื้อมันเสร็จเนี่ย ก่อนสิ้นปี๋นี้ต้องหื้อแล้ว เพราะเจ้าภาพเจ้าศรัทธาเปิ้นก็ใค่หัน ญาติโยมจะร่วมบุญกุศลก็เจิญเนาะ แผ่นทองปิดสารูปพุทธเจ้า 10 กว่าองค์ในวิหารหลวง แผ่นละ 10 บาท ใผจะฮ่วมก็ฮ่วมได้ ตลอดจ๋นโกมตี้ตุ๊ลุงได้บอกไป โคมบูชา น้อมถวาย เปื้อความรุ่งโรจน์โชติช่วงชัชวาล อยู่ดีมีสุข แสงสว่างไสว เฮาจะปู๋จากั๋นไป แขวนกั๋นไปจ๋นเถิงปู๊น ขึ้นต้นปี๋ใหม่เนาะ สวดมนต์ข้ามปี๋ ส่งท้ายปี๋เก่า ต้อนรับปี๋ใหม่ ต้านผู้ใดจะเป๋นเจ้าภาพจับจองก็ยังตันอยู่ ทำได้ไปเรื่อยๆ เนาะ ก็อนุโมทนาบุญขอบคุณตวย ขอบคุณกับโยมแม่ศรีนวล รันจวน ตะวา เป๋นเจ้าภาพโกมนึ่งแก่น แล้วก็แม่อุ๊ยหม่อนบุญยวง รันจวน นึ่งแก่น แม่จันทร์ฟอง ละออ บ้านปงดอน ก็ร่วมเป๋นเจ้าภาพโกมนึ่งแก่น แผ่นทองแถม 10 แผ่น ก็อนุโมทนาบุญตวย แล้วก็มีโยมเสกสิทธิ์ ชมพูป้อ นึ่งแก่นเนาะ ขอบคุณสาธุอนุโมทนาตวย ใผจะร่วมบุญกุศลอันใดก็ได้ หรือว่างเว้นก็มาแอ่วมาเยี่ยมมาเยือนวัดวังสิงห์คำได้เนาะ ขอน้อมต้อนฮับทุกท่าน เป๋นวัดเล็กๆ เป๋นวัดน้อยๆ แต่อิ่มมากด้วยน้ำจิตน้ำใจ๋ ศรัทธาใค่มาแอ่วมาแหว่งก็เจิญได้เนาะ ว่างเว้นวันเสาร์วันติ๊ดกา วันใดกาก็มาแอ่วได้ เอาละ วันนี้ก็ได้เตสน์เตสนาธรรมมาก็นักแก่ หื้อประโยชนะ หื้อวิชา หื้ออะหยังต่างๆ กับญาติโยมตังหลาย ก็นักปอควรละ ก็จะได้เข้าสู่โหมดต๊ายรายก๋าน เตื้อตี้จะได้เปิดหน้าไมค์ อู้เอ่ยอู้จ๋ากับญาติโยมศรัทธานาบุญตังหลาย ซึ่งในต๋อนนี้สัญญาณตะแล่ตะแล่นี้ก็ไม่ใช่ของใคร ของพี่เบี้ยว พี่เบี้ยวนี่ไม่หลับไม่นอนเลย พี่เบี้ยวนี่จะเป๋นก๋ำลังใจ๋ทุกรายก๋าน แต่เจ๊าฟังรายก๋านต้านเจ้าอภิวัฒนวิกรม พี่เบี้ยวก็บอกว่าต๋ามสัญญา เดี๋ยวนี้พี่เบี้ยวก็เป๋นคนแรก อ้าว ตะแล่ตะแล่รอแล้วเนาะ อ้าว สาธุจ้าพี่เบี้ยว เออ หื้อเต็มร้อยเด้อ รายก๋าน สาธุ อนุโมทนา ขอหื้อตุ๊ลุงอยู่รายก๋านไปเมินๆ เออ เน่อ ตั๋วตึงบ่หลับบ่นอนก่ะ ฮะ เน่อ ว่าตั๋วเก่าตึงบ่หลับบ่นอนก่ะ โอ้ ตี 2 ผมตื่นแล้วครับ โอ้ พักผ่อนนักๆ พ่องก่ะอ้าย อ๋อ ผมหลับตั้งแต่ 2 ทุ่มแล้วครับ เออ ตุ๊ลุง ดี ดี อนุโมทนา แล้ววันนี้บ่ไปตางใดก่ะ ไหว้สานะครับ เออ เออ วันนี้บ่ไปตางใดก่ะ วันนี้อยู่ครับ วันพูก วันศุกร์ เสาร์ อาทิตย์ เออ ร้องเพลงครับ อ๋อ สาธุเน่อ เจริญปอน สาธุ อ้ายเบี้ยว อ้าว เจริญปอน ไหว้สาเจ้า นมัสก๋านเจ้า ว่าจาใดเจ้า ฝนตกก่อเจ้า วังสิงห์คำ บ่ตกละเจ้า หยุดละเจ้า อ๋อ แต่ว่าเมื่อค่ำเนาะ เมื่อค่ำ 6 โมง 7 โมงเนี่ยมันตก ตกหนักแต๊ๆ ชัดเจนดีเน่อ เรื่องนี้ เรื่องธรรมะเนี่ยมันก๋ำลังจะเข้มข้นเนาะ ก๋ำลังจะโม้เนี่ย สาธุ อนุโมทนา เจ้า ขอเป๋นก๋ำลังใจ๋นะเจ้า เจ้า ไหว้สา เจริญปอน อ้าว สายต่อไป สายตี้สาม สายแรกน้องเบี้ยว สายตี้สอง เด็กหญิงสุภลักษณ์ ปินตาเสน สายตี้สาม เด็กหญิงอะไรเอ่ย ใผจะอู้ตวยตุ๊ลุงเข้ามาเน่อ อู้แต๊พ่องเล่นพ่องหยอกล้อกั๋นไปยามเจ๊า อู้กั๋นนัวใค่หัวกั๋นม่วน วันนี้เป๋นวันใหม่แล้ว เริ่มต้นชีวิตใหม่ ทำความดี สร้างบารมีธรรมไป ตื่นเจ๊ามาหายใจ๋โซ่ โอ้ เฮายังมีลมหายใจ๋อยู่ สู้กั๋นต่อไป วันก่อนนั้นได้นำศรัทธาไปกิ๋นไปตาน งานทำบุญตี้วัดป่าสุรีพร ขอขอบคุณเน่อ กับโยมปี้อ้ายธนวัฒน์ สุสิงห์คำ หรือว่าพร้อมกั๋นด้วยปี้อ้ายทัด ปี้ทัดพิชาเนาะ ได้เมตตานำรถส่งญาติโยมศรัทธาไปกิ๋นไปตาน ก็ขออนุโมทนากับปี้อ้ายธนวัฒน์ตวย เจริญปอน อะหยัง หั้น หั้น อะหยัง โละโละละละ เอา ขอปิดก่อนเนาะ อันขอเมตตานะ ขอเมตตาเด็กหญิงเด็กชายทั้งหลาย บอกก็หลายเตื้อแล้วเนาะ ขอความกรุณานะ ขอความกรุณาหรี่วิทยุ แล้วฟังจากโทรศัพท์ เวลาโทรติดแล้วเนาะ จะไปหูนึ่งฟังตางวิทยุ หูนึ่งฟังตรงโทรศัพท์ ต้านพระอาจ๋ารย์พระครูอภิวัฒนวิกรมก็เดือดหื้อจะหลายเตื้อนะ ตุ๊ลุงก็เดือดจะหลายเตื้อนะ แล้วโยมเปิ้นบ่ฮู้ก็ ตุ๊ลุงกับเปิ้นเฒ่าก็แม่นแล้วนะ ก็บอกตลอดนะ มันฟังบ่ฮู้เรื่อง แล้วมันทำเสียเวลาตวย เวลาจะอู้อะ หรี่วิทยุเหียกำเนาะ เจริญปอน เออ สาธุ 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 ว่าได้ โอ้ วันนี้ทางไอ้ห้วยแก้วเอง แม่ออนนี่ฝนตกทั้งคืนเลย ตกกู้ตี้อะอ้ายเหย เออ แหละ อ๋อ พูดกระทบกั๋นกะ ตกกะ อ๋อ ทั่วหมดเนาะ ทั่วฟ้าวันนี้ โอ้ ยังฟังอยู่เลยตึงวันนะครับ เออ สาธุ อนุโมทนา ท่านพระครูครับผม สาธุ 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 เออ ขอบคุณหลายๆ ทุกกำลังใจ๋ เปิ้นฟังก็ดีอกดีใจ๋ อย่างคนฮ้องเพลงนะก็เนาะ ฮ้องเพลงคนเดียวแยกๆ บ่มีใผฟังฮะ เออ มันไปมีก๋ำลังใจ๋นะ ถ้ามีพวงมาลัยมาด้วยสะบัด มันป่อยจ๋นสุดเสียงนะ อันนี้ก็เหมือนเดียวกั๋น เวลาหน้าไมค์ ใผจะอู้ตวยเข้ามาโละโละโละอะ โอ้ มาเจ๊า หิวปานใดก็ตึงลุก อันใผจะอู้ตุ๊ลุงดักปิ้งนี่นะ เขามันหมดอารมณ์ บ่ใค่ลุกละ เจริญปอน ไหว้สาเจ้า ท่านพระครู เออ จากตี้ไหนตางใด แม่สาธิตเจียงบ้านแม่ย้อยสันทรายนะเจ้า สาธุ เจ้า อ๋อ เออ ปันหอมปันหายเน่อ เจ้า สาธุ โอ้ อนุโมทนา อยู่ดี ติดมือบ่ดี มันกดบ่ใค่ตัน เออ เป๋นหยัง เป๋นหยัง มันติดก็ได้อู้ บ่ได้ติดก็บ่ไปซีเรียสมัน จะไปเครียดกับมันเน่อ เจ้า สาธุ อนุโมทนา เจริญปอน เออ ดีละ ดีละ โมทนาเน่อ สาธุ เออ ดีละ อนุโมทนา เพราะมันไปไหนบ่ได้ ก็จะเป๋นต้องฟังตลอด 24 ชั่วโมงนะกะ อ๋อ อันถามปัญหานี้ปู้นเน่อ เออ เป๋นหยังแม่ เออ สวดเต๊อะ มันไปไหนบ่ได้ ยิ่งใหญ่ก็นอนสวด นั่งสวด นอนสวดหั้นนะกะ ยิ่งใหญ่ก็ลุกไปไหนก็บ่ได้ เออ ใจ๋มันตึงไปผับโลกอะแม่ ใจ๋คนเหมือนวอกเหมือนลิงเนี่ย อันเนี้ยเมื่อเป๋นคนอยู่สุขสบาย เปิ้นหื้อไปมันบ่ไป เออ เออ ติดก๋าน เออ ติดงาน เออ นะ ส่วนมากคนจะเป๋นเช่นนั้นแหละ เวลาอยู่สุขสำราญบันใจ๋นี่ ตี๋น ตี๋น เปิ้นฮ้องก็ ดิดดิดดิ้นดิ้น ไปวัด โอ้ ไปเต๊อะ เออ พอเป๋นอะหยังขึ้นมาแล้ว ปะโทษ นึกเถิงพระเจ้าพระธรรม เออ ดีละ โมทนาสาธุเน่อ เจ้า อันเนี้ยเปิ้นบอกอัน ยามเมื่ออยู่สุขสำราญนะ โยมตังหลายเข้าใจ๋ไป ไปกิ๋นไปตานไป เออ ถ้านอนอยู่ติดเตียงละ ใค่ไปไหนก็ไปบ่ได้นะ เออ นั่นก็จ้วยบ่ได้ละ ไปเมื่อเฮาไปได้นี่เน่อ เออ ก็คนตี้อยู่ติดเตียงก็ขอสุขภาพสมบูรณ์ ปันหอมปันหายเน่อ อ่ะ แสงคำ จันทร์คำ แสงบุญก็ใค่อู้ตวยเปิ้นก้า อ่ะ ว่าจะใด อัน โอ้ย จะไปซีเรียสมันนะ อุ๊ย กับสตุ้งสตางค์นะ บ่ต้องเดือดร้อน เมื่อใดก็ได้ เออ เออ ปี้หนานก็บ่สบายก้า เมียมันก็บ่สบายอะ เออ นั่นน่ะ เป๋นหยัง ถ้า เออ ถ้าเปิ้นเอามาหื้อตุ๊ลุงก็อย่าบอกหื้อเน่อ ถ้าเปิ้นบ่หื้อเตี้ยก็แล้วไป มันเป๋นหยัง มีตี้เปิ้นหั้นน่ะ บ่ต้องเดือดร้อน เออ ก็ตุ๊ลุงบอกหื้ออุ๊ยแล้วดอกว่าเลขบัญชีของตุ๊ลุงมี ตุ๊ลุงก็บอกหื้ออุ๊ย อุ๊ยก็โอนเข้าของปี้หนาน แล้วก็อุ๊ยมาถามอยู่หั้นว่า เถิงแล้วกา เถิงแล้วกา ก็บอกว่าโอนเข้าบัญชีตุ๊ลุง อุ๊ยก็บ่โอนอะ ก็บ่ฮู้แล้ว อุ๊ยก็บ่จดอะ บอกบ่ฮู้กี่เตื้อ อุ๊ยก็จ๋ำกับของปี้หนานน่ะ ไม่แซ่จดดีจ้า เออ จ๋ำกับของหนานวุฒิชาติเนาะ ของตุ๊ลุงบ่จ๋ำเนาะ อ้าว เจริญพรเน่อ สาธุ เออ มันก็เหมือนเดียวกั๋นนะ อ้าว เจริญปอน สายต่อไป เอาไหว้สาตุ๊ลุง เออ เจริญปอน จากไหนเอ่ย วังคาน ร่องวัวแดงครับ อ๋อ ขอบคุณ อนุโมทนาสาธุเน่อ ครับ บ่ทันน้อยใจ๋ ก๋ำลังใจ๋เปิ้นเลอะ ครับ บ่ใค่โทรบ่ดายเฮ้ย โอ้ แซวเล่นๆ กั๋นไปเนาะ มันจะได้ใค่หัวกั๋นบ่ดาย เออ ขอบคุณเน่อ เจริญปอน เออ อู้แต่พ่องเล่นพ่องเน่อ ไปถือไปตือกั๋น อ่ะ เด็กหญิงบัวเงิน ว่าจะใด ฟังอยู่เจ้า นี่หยังอยู่ในสวนก่ะ ฟังอยู่ อยู่ในสวนละก่ะ อยู่ในสวน อยู่ในสวน เออ อยู่ในสวนแล้วเนาะ เจ้า ฝนตกก่ะ ตกเจ้า เออ สาธุ อนุโมทนาเน่อ เจ้า เจ้า เออ สาธุ เจริญปอน แม่เฒ่าบัวเงิน บุญชัย อยู่ในสวนล่ะ อยู่ในสวนนะ บ่ใจ้อยู่ในสวน ตุ๊ลุงเคียวคนเฒ่าเล่นอันเน่อ ม่วนดีมาเจ้า จุคนเฒ่าใค่หัว บ่ใจ้ตุ๊ลุงสวกนะ ตึงอู้ก็จะเอี้ย อู้แต่พ่องเล่นพ่อง ไม่มีอาหาร ไม่มีอะไร แหย่กั๋นไป เล่นกั๋นไป อู้กั๋นนัว ใค่หัวกั๋นม่วน บ่อู้ก็บ่ม่วน ถ้าศรัทธาโทรเข้ามา เอี้ย โอ้ ก๋ำลังใจ๋ ได้อู้ได้เอ่ยกั๋น มันก็ม่วน โทรมา ใผจะอู้จะเอ่ยกับตุ๊ลุง จะไปถือไปตือเน่อ อู้กั๋นจะเอี้ย ม่วนดี เป๋นกั๋นเองเสมอ เจริญปอน แม่สุพัฒน์ ว่าจะใด ไหว้สาเจ้าตุ๊ลุง ฟังตุ๊ลุงเลยนะเจ้า ฟังตุ๊ลุงสมคนเฒ่า เออ คนเฒ่ามันลึงนะ เจ้า เวลามากั๋นนะตุ๊ลุง เออ สาธุ คนเฒ่ามันลึงนะ เปิ้นมาฟังโทรศัพท์ อันจะไปฟังนี่ก็เอาเหยิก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  มันต้องจับมาแล้วไว้หวายตีตูด อันแต่ก่อนนะ เฆี่ยนนะ กำแขนนะ ไม่เสียหวาย เฆี่ยนจะกำบอกหมอก เอา แหมสักสายสองสายเน่อ เวลาจะหมดละ อี่ป้ออี่แม่ตี้อยู่ติดเตียงเน่อ ก็บ่ต้องไปซีเรียส บ่ต้องไปเดือดร้อนเน่อ มันก็เข้าใจ๋นะ คนตี้เปิ้นอยู่ติดเตียงนะ มันตึงขี้มิ่งขี้กอด มันคนเกยได้ไป เกยเยียะหั้นเยียะนี่ หยุบกำหยังก็เหมือนใจ๋ ลูกก็เหมือนใจ๋นะ จะไปโจ่มหื้อเปิ้นเน่อ เออ นอนเฮาเยียะหยังบ่ได้ก็ทำใจ๋ มันเป๋นวิบากกรรม กรรมตี้เฮาจะต้องทำก็อดเอา บ่ต้องไปจ่มไปเดือดละอ่อน นี่หยังหื้อก็ทำไปกิ๋นไป จะไปเดือดไปดอดเน่อ อันนี้ก็ฝากไว้ตวย เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง เออ เจ้า ห้วยบ่อทอง ดอยสะเก็ดนะเจ้า เออ ฟังตลอดเน่อ สาธุ อนุโมทนาเน่อ เจ้า ถวายก๋ำลังใจ๋เน่อ สาธุ จากห้วยบ่อทอง กระบังสิงห์คำ แม่อุทุมพร ขอบคุณ อนุโมทนาเน่อ คนเฮาเกิดมาใจ๊กรรมใจ๊เวรเนาะ พ่องก็เป๋นนั่น พ่องก็เป๋นนี่ พ่องก็สุขสำราญ พ่องก็ตุ๊กข์ก็ยาก อย่างตี้ธรรมเปิ้นสอนเปิ้นเตสน์ ตุ๊ลุงเอามาเตสน์ หลวงพ่อตุ๊กตะ คนนั้นไปปะคนนี้ จากหลังมาก็เป๋นดี เพราะฉะนั้นคนเฮาต้องอย่าไปท้อกับชีวิต หมั่นสร้างคุณงามความดี สร้างสมบารมีธรรมไป เหมือนอย่างเฮาฝากสตางค์นะ เฮาฝากกำ 25 สตางค์ จะหื้อมันเถิงล้านเวยๆ มันเป๋นไปบ่ได้ ของเปิ้น เปิ้นฝากเดือนละหมื่นน่ะ เฮาฝากเดือนละ 10 บาทเนี่ย มันก็ก้อยๆ แต่สุดท้ายมันก็เต็ม บุญกุศลก็เช่นเดียวกั๋น ทำไป เมื่อมีเวลา ตี้สำคัญอย่าประมาท อยู่สุขสำราญบานใจ๋ จวนไปวัดไปวาบ่ไป จวนไปกิ๋นไปตานบ่ไป นะ อันเนี้ยเหมือนอย่างรถ ญาติโยมตังหลายขี่ไปปุ๊บ มันปอมีปัญหาหน่อย แป๋งเหีย ซ่อมเหีย จะไปรอ ถ้ารอกำแล้วมันวูบ เออ กำนั้นเอาบ่ตัน บุคคลเฮาก็เหมือนกั๋น กิ๋นไปตานไป สร้างบารมีธรรมไป เต้าตี้เฮาทำได้ บุญกุศลนั้นละจะปกปักฮักษาเน่อ วันนี้เวลาหมด หมดเวลาละ ตุ๊ลุงขอนำรายก๋านจากไปก่อนเน่อ ก็ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกท่านเน่อ อยู่ดีมีสุขเหมือนกั๋นจุต๋นจุ